నమస్తే. తుమ్ములు ఎక్కువ రావడము, థ్రోట్ ఇన్ఫెక్షన్స్ ఎక్కువ అవ్వడము, ఊపిరి ఆడకపోవడము, నోస్ బ్లాక్ అయినట్టు అనిపించడము, అండ్ దగ్గు, జలుబు, ఫీవర్, చెవు నొప్పి ఇలాంటివి చలికాలం కామన్ అని చెప్పి నేను అనుకున్నానండి. ఎందుకంటే నాకు ఎవ్రీ చలికాలము అలాగే జరుగుతుండింది. సో నేనేమనుకున్నానంటే ఇది కామనే అనుకున్నాను. బట్ ప్లీజ్ మీరు ఒకవేళ మీకు ఈ ప్రాబ్లం ఉంటే ఒకసారి డాక్టర్ని కన్సల్ట్ అవ్వండి. సో నాకేమైందంటే నేను అది కామన్ అనుకొని అయినా కానీ కొంచెం పెయిన్ ఉండే జస్ట్ ఏమైంది అని చూపించుకోవడానికి వెళ్తే అప్పుడు తెలిసింది నాకు ట్రాన్సిల్స్ ఇన్ఫెక్షన్ అయింది అండ్ ట్రాన్సిల్స్ ఎక్కువ అయిపోయాయి అండ్ నాజిల్ పాలిప్స్ కూడా ఉన్నాయి నాకు అని చెప్పి అప్పుడు తెలిసింది. సో లాస్ట్కి నాకు సర్జరీ చేశారు. సో మీరు ఇట్లాంటివి ఉంటే ఇనిషియల్ స్టేజెస్లోనే మెడిసిన్స్తో తగ్గిపోతాయి. అందుకే మీకు ముందే చెప్దామని ఈ వీడియో చేస్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.